안녕하세요. 오늘의 할 게임은 브롤스타즈인데요. 안녕하세요. 저는 게스트입니다. 저는 방금 게스트도 안 불렀는데 어떻게 알았죠? 저는 게스트니까요. 네. 블러드란 게 캐릭터입니다. 저는 캐릭터를 셸리로 안 하고 페니로 하겠습니다. 바이바이. 네. 준비 완료. 바이바이. 왜 저를 안 시작하죠? 시작했다. 시작했어요. 버벅버벅거려. 여기 밑에 누구 있어요? 여기도 누구 있어요? 지금 먹을 게 없는데요, 저희가? 저기 뭐 있다. 죽지 말아요. 죽으면 망하죠, 확실히. 먹지. 됐어. 이것도 먹고, 튀어요! 여기 사람 너무 많아요! 튀어요! 이쪽 사람 많다고요, 너무. 와, 살려줘! 와, 살려주세요. 시청자분들에게 반말. 아니요? 그럼 안 되죠. 곰 소환하고 죽었다. 그게 뭔 말도 빨리 안 돼. 곰 쪽으로 가서 도와주세요, 곰 좀 빨리 슛다운. 가서 죽어야지. 니마! 오늘 이쪽 가서 잡아야 돼요. 용맹 없애는 네. 불량 위해서 불량을 위해서 팀원 부활까지 안돼. 부활. 곰도 소환! 어떡하죠? 망한 것 같은데요? 망했다. 죽으세요. 맞다, 불량 없지. 불량 나와라. 불량 나와라. 지 나와라. 지 나와라. 불량은 자살하시네요. 일부러 자살한 거 아니거든요. 깨나 얻었어요. 그러니까 내 말이에요. 제가 와우. 전에 머리를 완전 짧게 자르더니 사람들이 저를 다 남자로 알더라고요. 랭크업. 그 다음 해지가 불이네. 전 그 다음 해가 니타. 전 그 다음 해가 상자인데요. 상자. 완전 안 좋고. 네, 그래요. 준비 완료. 완료. 네, 2명씩 팀을 짜서 2명씩 팀이 5명이서 공격하는 게임입니다. 네. 서로. 팀이 5개가 있어요. 팀 5개가 있는데 각자 2명씩 있습니다. 5명이 있으면. 그리고 팀 한 명이 죽으면은 한 명이 몇 초를 버텨. 그쪽 위에 있는 거 혼자 부수세요. 네. 좋았어요. 지금 아주 많이 모았어요. 상자리. 아니, 아주 많이 아니어도 많이 모았죠, 지금. 거의 4개 정도 먹었죠? 4개 정도 먹었죠? 저기 누가 있는데요. 근데 여기 막아 내요. 지금 죽을 것 같아요. 살려주세요. 통제 불가능한 분명히 약간은 주던 블랙박스 저거 죽고 싶어. 트로피 깎이잖아요. 저도 깎였어. 이거 누구 때문이게요?
땡큐. 수인님 때문이에요. 아니에요. 여기저기 시다 토끼. 없어진 테이블. 아, 제가 참가할게요. 일단 아니 나가세요. 이벤트 시작까지 아니 이벤트 시작까지 4일 1시간 걸렸어. 저를 주세요. 저를 초대해 주세요. 아니 초대해 주세요. 뭐가 됐든. 수인님 네, 알아요. 이벤트 시간까지 몇 시간 남았는데 몇 시간이 아니라 몇 일이에요. 어쨌든 남았는데 그거를 여기저기 울타리요. 여기 울타리. 저는 하기로 하겠습니다. 프리모를 하겠습니다. 빵을 하면서 얘를 1분을 지켜줘야 돼요. 아, 다른 분 우리 팀 한 명 남은 거 니타님 나왔으면 좋겠다. 아 뭐야, 발리만 두 명. 발리만 두 명이에요. 어떡해요. 팔리만 2명. 탱크 저밖에 없어요. 탱크. 지금 수인님이 맡고 있는 소리를 들었어요. 살려주세요. 어쩜 그렇게 인간이 그렇게 사악할 수가 있죠? 지금 우리 팀이 죽고 있어요 지금. 빨리 뒤치 숨어서 가라고 해줘. 님 발리 제가 지금 탱커 해주고 있는데 빨리 가야죠. 살려줘. 아니 왜 이게 안 움직여요? 왜 안 움직여요? 네, 걸렸어요. 아닌가? 통. 전 이분 좀 죽일게요. 여기서 저 됐다. 지나가는 걸 기다리면서 제가 옛날에 좋아했던 그 게임이에요. 와우. 왜 전진이 안 나가죠? 왜 우리 팀만 다 하고 있죠? 뭐 좀 해보세요. 말을 좀. 탱커. 야, 아니 이분이 지금 그거를 부수는데 계속하면 터졌으니까 제가 이거. 네. 네? 아 지금 울타리 다 부서졌잖아요. 어떡하죠? 그러네요. 그러면 어떻게 가면 여기 탱크 나오니까. 저는 근거를 몰라. 그럼 저는 빨리 공격하세요. 저 팀을 공격하는 탱커가 탱커 되겠습니다. 아니야. 공격수잖아요. 공격수. 네. 하나, 둘, 셋, 넷. 공격에서 이겼습니다. 저 비싸게 쓴 거 못 봤는데요. 시청자분들이 못 봤는데요. 부서졌어요. 제가 죽었는데. 그래서요? 그럼 짜증나고. 그래서 잼그랩을 할 거예요. 그럼 저는 그럼 저는 니타를 할 거예요. 우리 꼬꼬맹이 씨끼리요? 팬이는 꼬꼬마는 아닌데요? 꼬꼬맹이 키 작은데요. 그럼 여기 얘도 있는 분들 다 대부분이 다 꼬꼬마 캐릭터들이시고. 자연님 무시하면 안 되죠. 여기는 지금 위대한 거예요. 제 불가리가 갈리는 곳. 죽었어요. 보석 좀 먹어주세요 누가. 고 와이파이가 안 잡혀요. 와이파이 좀 새 걸로 바꿔달라고 해야겠어요. 아니 우리가 지금 부모님한테 잘해야 되는 게 와이파이 새 걸로 바꿔달라는. 안 그래도 시후면 스케일을 갈 예정이 아니고 며칠 후는 아니고 지금 한참 있다가 언젠가 몰라요. 어쨌든 혼자 가겠죠. 몇 일 있다가 맞아 며칠 있다가 가죠. 행위 있었다고. 참고로 스위트브에 오시면은 그림 그리는 소리하고 게임 하시는 걸 볼 수 있습니다. 네, 블랙컵. 잘안 나오고 그림만 다 보고 있어요. 게임 하시는 거 여러분 댓글에 게임을 하고
마지막으로 끝내겠습니다. 분량은 다 채운 것 같아요. 그래도 저는. 네, 분량은 다 채웠죠. 웬만하면 좋았어. 고마저씨, 고마저씨. 고마저씨를 서원합시다. 고마저씨. 지금 저희 팀이 이기고 있는 것 같은데 일단. 아, 왜 부서진 거야? 제가 스킬을 2번 쓰면은 부서지는 거 아닐까요? 제가 보석을 일단 많이 먹었습니다. 많이 먹은 그리고 건 죽었어요. 많이 먹었는데 이건 우긴데요? 뭘 많이 먹어요? 제일 많이 먹은 거는 저인데요. 보석 많이 먹은 건 우긴데요. 와, 매칭 종료! 아니 먹었다가 죽었어요. 와, 근데 이겼어요. 이것으로 저는 리타 게임을 마치겠습니다. 네. 딱딱딱딱딱딱. 유튜브 구독, 안내해주세요. 좋아요. 안내해주세요.